灣的藝術媠閣好，國情解說兩句我含你做參考。解說解說解文說理，台語歌的歌詞佇咧感動人，一幕一幕親像電影仝款。其中一條足出名的代表作是葉俊麟作詞，洪一峰主唱《重回故鄉》。國情招你來體會三拍歌詞藝術的所在。見面成功在車窗來看著故鄉的燈影，為怎樣心肝頭噼噗彈袂定？彼當時為著傷心出外去拍拚，無疑今日倒轉來顛倒費心情。難忘的這條溪啊，怨嘆水流聲。你共聽歌詞咧寫，人猶未入莊哦。遠遠坐車窗番外，你欲倒轉來，敢若坐佇咧車內，在車窗就先看著故鄉的燈影。這當陣心肝頭就噼噗彈袂定咯。彼當時為著傷心出外去拍拚，敢若聽著水流聲，怨嘆怨嘆佮感慨。啊，毋過一幕一幕情景一直變化，在車窗就已經有體會，這馬跤蠓寒咧，來到故鄉的崙頭山崙仔邊。第二拍的歌詞講，在崙頭來看著故鄉的夜景，為怎樣阮一時吐氣嘆悲情？若想起為著女性來誤著前程，可惜今日來出世，當當的男兒，閃爍的一粒星啊，對阮表歡迎。跤蠓寒咧，猶未入莊，在崙頭看著故鄉的夜景，但山崙仔邊心內愈感慨，想著過去為著女性來離開故鄉，今仔日今日毋敢閣看莊內咯，歸去額頭，額頭看著啥？看著講閃爍的一粒星對阮表歡迎。本來是怨嘆水流聲，這當陣歌詞已經漸漸心境咧轉變，天星嘛對阮表歡迎咯。過來，跤步雖然沉重，嘛是著愛重回故鄉。毋才會第三拍的歌詞講，在路邊來看著故鄉的月娘，為怎樣來停跤，心內茫茫想。雖然是為著失戀，心情真憂愁，寧可今日重新來鋪定好主張。春宵的溫暖風啊，搖動路邊樹。未入莊進前，在路邊，毋是看莊內，是額頭看故鄉的月娘。咱嘛知影講，故鄉的月娘就是當初時我離開仝一粒月娘，毋過心境已經有轉變。本來是怨嘆水流聲，毋過我抱定希望，未來未來嘛是愛靠家己。毋才會講春宵的溫暖風，搖動路邊樹，有點著一拍光明的希望。所以咱聽著講這條歌，洪一峰的口白伊若有講，講人生就是奮鬥要緊，自己來重新創造吧。雖然是本曲，啊，毋過葉俊麟老師重新共改做台語的歌詞，伊真正講究對遠講來到近，一幕一幕，袂輸敢若電影佇咧描寫。重回故鄉這條歌歌詞，予人感動，深入藝術的所在，正正佇遮啦。